สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นของวันที่ 17 ค่ะ 17 เป็นมื้ออื่น เลขล็อกโฟกัส กราบขออภัย กราบงามๆ ขอโทษขออภัยมื้อวานนี้เนาะพี่น้อง เป็นของวันที่ 15 ลงผิด ลงผิดให้เพิ่น กะมีสี่เซียนเนาะ ที่เจ๊ตาลงไปผิด บ่เห็น เอฟซีคอมเมนต์เข้ามา บ่เห็นเด้อเจ๊ตา บ่เห็นว่าซั่น โอ้ย กราบขอโทษขออภัยหลายๆ ค่ะ ขออภัยหลายๆ เนาะ เฮ็ดผิดพลาดไป มาเริ่มใหม่ไปต่อเนาะค่ะ ไปใหม่วันที่ 17 จะเป็นงวดนี้แหละ เป็นประวัติของเลขล็อกโฟกัส เริ่มอีกวันที่ 17 เนาะค่ะ อันเก่าหลุดไปแล้ว บ่ได้ลงเนาะ เอฟซี ขอโทษขออภัยหลายๆ ค่ะ มาใหม่ไปต่อ ไปต่อค่ะ กับเลขล็อกโฟกัส เลขล็อกโฟกัส วิ่งรูดค่ะ วิ่งรูดวันที่ 17 เพิ่นให้มา 4 กับ 6 ค่ะ 4 กับ 6 สองตัวนี่สี่หาง 49 48 64 63 เบิ้ล 44 66 สามตัวค่ะ สามตัว 463 648 649 ค่ะ วิ่งรูดเด่นที่ 6 รอง เด่นที่ 4 ค่ะ เด่น 4 รอง 6 เน้นที่ 48 กับ 64 ค่ะ สามตัวค่ะ สามตัว 648 เลขล็อกโฟกัสค่ะ มาตามกันต่อเนาะ เอฟซี ของโฟกัสเนาะค่ะ ของล็อกโฟกัส ตามกันใหม่ไปต่อค่ะ ไปต่อเป็นมื้ออื่นวันศุกร์เนาะค่ะ เป็นวันศุกร์ที่ 17 ลาวพัฒนาออก 2 ทุ่มครึ่ง อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดเนาะ กดกระดิ่งแจ้งเตือน คลิปนี้จะบ่มีประวัติเนาะค่ะพี่น้อง บ่เอาอันมาที่มันผ่านมาหลายๆ งวด เจ๊ตาบ่เอามาใส่ดอก มันสิสับสนเนาะ เพราะว่าบ่ได้ลง บ่ได้ลงงวดหนึ่งแม่นบ่ บ่ได้ลงให้เพิ่น แล้วก็มาเริ่มต้นใหม่คลิปนี้แล้วค่ะ ขอโทษขออภัยหลายๆ เอาไปต่อค่ะ ไปต่อ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกโฟกัส มาไปต่อ วันที่ 17 กันเนาะ เอาต่อไปค่ะ รับสายด่วนค่ะ รับสายด่วนก็บ่เห็นเด้อเจ๊ตา ว่าติ เอฟซีว่า ขออภัยหลายๆ ค่ะ มาแล้วค่ะ มาแล้ว มาแล้ว เอฟซีเพิ่นก็ตาฮัก ตาฮัก มีน้ำใจ เพิ่นบอกมา น้อมรับคำติชมค่ะ ผิดพลาดไปเนาะ กราบขอบพระคุณเป็นอย่างสูง เอฟซี วิ่งรูดค่ะ วิ่งรูด รับสายด่วน ลาวพัฒนา วิ่งรูดเพิ่นให้มา 6 กับ 5 สองตัวค่ะ สี่หาง 64 63 59 58 ค่ะ เบิ้ล 66 55 สามตัวค่ะ สามตัว สามหาง 658 564 563 ค่ะ วิ่งรูดนี่รอง 6 ค่ะ รอง 6 เด่น 5 เด่น 5 ตัวเดียวเนาะค่ะ สองตัว สี่หางให้มาสองหางค่ะ เพิ่นเน้นให้ 64 กับ 58 ค่ะ สามตัวหนึ่งหางค่ะ เพิ่นเน้นให้ 564 แคปหน้าจอค่ะ ไผจะไปต่อกับรับสายด่วน รับสายด่วนเนาะ ประวัติ เจ๊ตาบ่ได้เอามา เพราะว่ามันบ่ได้ลงเมื่อวานนี้ เริ่มใหม่ เจ๊ตาก็เลยจะเริ่มใหม่วันที่ 17 เนาะค่ะ บ่เป็นหยังเนาะ บ่ว่ากันเนาะ กราบขอโทษขออภัย ไปต่อค่ะ ไปต่อ ไปต่อกับ อ.สมใจ พ่อสมใจ ลาวพัฒนาค่ะ วิ่งรูด 8 กับ 3 สองตัวสี่หางค่ะ 84 85 36 35 เบิ้ล 88 88 33 สามตัวสามหางค่ะ 385 836 384 วิ่งรูดเด่น 8 รอง 3 ค่ะ เด่น 8 ตัวเดียว รองที่ 3 สองตัวเน้นสองหางค่ะ 85 36 สามตัวเน้นหางเดียวค่ะ อ.สมใจ เน้นหางเดียว 836 กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะ แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะ มีเข้ามีหลุด ไทยมักหวยค่ะ ไทยมักหวย ไผจะไปต่อกับเพิ่น ไทยมักหวยมาแล้ว วันที่ 17 ค่ะ วันที่ 17 ไทยมักหวย ลาวพัฒนา วิ่งรูดของเพิ่น 7 กับ 3 ค่ะ 7 กับ 3 สี่ตัวนี้ สี่หางค่ะ สี่หาง สองตัวสี่หางค่ะ 73 74 31 30 เบิ้ลก็จะมี 44 33 ค่ะ สามตัวสามหางค่ะ สามตัวสามหาง 730 734 313 วิ่งรูด รอง 7 เด่น 3 ค่ะ ไทยมักหวยเด่นวิ่งรูด 3 ตัวเดียวเนาะค่ะ สองตัวค่ะ เพิ่นเน้นให้สองตัว 73 กับ 30 ค่ะ เน้นให้ 30 กับ 73 สองหางค่ะ สามตัวนี้หางเดียวค่ะ หางเดียว เพิ่นเน้นให้เนาะ 730 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวย แคปหน้าจอ เราไปต่อเนาะค่ะ ต่อมื้ออื่น วันที่ 17 คลิปนี้ก็จะมีสี่เซียนเนาะค่ะ ก็จะมี อ.สมใจ ไทยมักหวย รับสายด่วน เลขล็อกโฟกัสเนาะค่ะ สี่ท่าน สี่เซียน พิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่าน เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง เป็นเพียงแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เจ๊ตาเอามาให้ใส่กันเบิ่งกันนะ ไทยมักหวยกับเลขล็อกโฟกัสนี่ แคปหนึ่งได้สองเบิ่ง เอามาแน่ใส่กันเบิ่ง แน่ใส่กันเบิ่งจักหน่อยเนาะพี่น้องเนาะ ชอบก็จัด ขัดก็ผ่านเนาะ พิจารณาเอา เป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง ไทยมักหวยกับเลขล็อกโฟกัสเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้พี่น้องโชคดี มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเนาะค่ะ สุขภาพย่อมมาก่อน ดูแลสุขภาพให้ดีเนาะพี่น้อง จังใดก็ปลายฝนต้นหนาวแล้วเนาะพี่น้องเนาะ สิ้นเดือนนี้เนาะ ปลายฝนต้นหนาว ดูแลสุขภาพกัน ขอให้พี่น้องโชคดีมีความสุขค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ